ว่าเอาขึ้นได้อยู่บ่นี่ ฮะ ได้ขึ้นเลย ได้เนาะ โอ้ โอ้ คักอยู่เด้นี่ มื้อแลงนี่เจ้านอนกับไผมื้อแลงนี่ นอนกับเจ้าบ่ นอนผู้เดียว กล้านอนอยู่บ่ผู้เดียว เฮ้ย บ่ย่านดอก เพิ่นนอนอยู่พุ้น อยู่ป่า ข้อยบ่ย่านนอนผู้เดียว ข้อยบ่ย่าน บ่ย่าน เฮาอยู่เฮือนสิเนาะ แม่น อัดไว้แล้วบ่เป็นหยัง เพราะว่ามันอยู่ไกล ไกลบ้านแน่ เออ ไกลบ้าน มันบ่ได้เป็นว่างเปล่าเนาะ บ่ได้เป็นว่างเปล่าไกลบ้านเด้ รถเที่ยงกับรถเที่ยวไปเที่ยวมาอยู่เนาะ มีแต่ข้าวกินน้ำหม้อหนึ่ง มีหม้อหนึ่ง มีขวด บ่มีบ่ ก็ข้าวมีแต่ข้าวเจ้าเนาะ เพิ่นเติมต้มเอา เจ้า หุงเอา หุงเอา เออ เฮ็ดแล้วใหม่ๆ มันมาเลย มีไฟกับโซลาร์เซลล์ก็ค่ำมาก็เอามาห้อยไว้ ก็เปิดไว้ แล้วโซลาร์เซลล์ เนาะครับ เวลาเจ้าปะ โอ้ ปิดแน็ตเอาไว้ สิให้มีแน็ต มันสิมีมาแต่ไส นะ เฮาปิดแน็ต นี่เฮาส่องดอกมันออกนอกสิ แม่น แล้วดีเซลนะ เวลาเจ้าไปเจ้าเก็บเอาขึ้นในนี่ เห็นคนเอา สอยเจ้าเอามาใช้สอยเจ้า ฮะ เมื่อกี้ ตั้งแต่ครูบา เมื่อกี้คือบ่เอามาคือบ่เห็น ได้มาใหม่บ่ แม่น โอ้ เบิ่งหา ว่าขอเบิ่งเนี่ย พระอิหยังอันนี้ ท้าวเทพสุวรรณบ่ แม่น โอ้ ครูบา ใช่ครูบาที่เจ้าไปนาเฮ็ดสังฆทานบ่ โอ้ ลมพี่น้องเนาะ พี่น้องเนาะ เอา พบพ้อกันบัดนี้ก็ยังอยู่เฮือนของทางน้องเบยคือเก่าพี่น้องเนาะ คลิปนี้ก็สิได้พากันงวยกลับเฮือนทางน้องสายฝนตู้โจยพุ้นแหละพี่น้องเนาะ เอา สบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คน เบิดทุกท่านเนาะ หมู่เพื่อน FC พี่น้อง บ่ว่าสิอยู่ทางในประเทศแล้วก็ต่างประเทศพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel แล้วมื้อนี้เนาะ พ้อกันช่วงค่อยค่ำสิลงแลงแล้วเด้พี่น้องเอ้ย บัดนี้ นี่ก็ถือว่าสิได้พากันพักผ่อนนอนอยู่พี้พี่น้องเอ้ย บ่แม่นนอนอยู่เฮือนน้องเบยเด้พี่น้องเนาะ และหานอนอยู่บ้านพักหม่องเก่าที่ หม่องเก่าคือเก่าพี่น้องเอ้ยเนาะ อิหยังละบาดนี้ นั่น โอ้ ตะเว็นก็ส่องเพียงปลายบกพี่น้องเนาะ โอ้ ทั้งน้องสายฝนกับน้องเบย ทั้งบ่าวแสนเพิ่นโอ้ลมกันอยู่เนาะ ยินทางเพิ่นว่าสิมีงบเฮ็ดเฮือนให้เพิ่นใหม่อยู่พี่น้องเอ้ยเนาะ เฮ็ดเฮือนให้ทางน้องเบยใหม่ หกเสาว่าซั่นเนาะ เรื่องเสาเรื่องหยังน่ะมีแล้วอะเนาะ ทางบ่าวหล้า ทางบ่าวพรเพิ่นนี่มีงบเฮ็ด ฝังฮั้วเนาะ เฮ็ดฮั้ว เฮ็ดฮั้วเนาะ เฮ็ดฮั้วแล้วก็จ้างช่างเฮ็ดฮั้วนำเนาะ อีกทางบ่าวแสนเพิ่นก็สิรับซื้อตะข่ายตะนางมาให้พี่น้องเอ้ยเนาะ เอา ถ้าติดตามรับชมเบิ่งนำกันพี่น้องเอ้ยเนาะ ว่าเพิ่นสูบน้ำเมื่อวานนี่ เดินเพิ่นน่ะไปนี่มานี่พี่น้องเนาะ 16 คูณ 5 15 คูณ 6 เนาะ ก็บ่ได้ถือว่ากว้างปานใดพี่น้องเอ้ยเด้ ก็สิมีอยากลมๆ แหน่เด้อพี่น้องเนาะ เพราะว่าทางบ่อนเลยนะ ระบบกันความกันลมบ่ได้ เพราะว่าไมค์ทางบ่าวเผยก็มัน ว่าง่ายก็มันใช้งานบ่ได้เลยพี่น้องเอ้ยเนาะ ใช้งานบ่ได้แล้ว ต้องเพิ่นยินพร้อมกับพรว่าสิเฮ็ดนั่นน่ะ เฮือนให้ทั้งน้ำบาดาลนำแน่เนาะ แบบกับอันนั้นนี่แหละ แบบเดียวกับน้องๆ นางสายฝนเนาะ ไขประตูน้องเบยก่อน ไหนไหน อยากกินข้าวแล้วบ่ กินนมบ่ กินนม กินรส นี่มี สิบ่จ้ำแจ่วแล้วบัดนี้ อุ่นได้ข้าวมานี่พี่น้องเนาะ อุ่นเนาะ เอ้า น้องเบยก็สิบ่ได้นอนอยู่เครืออย่างคือแต่เก่าแล้วพี่น้องเนาะ ดีใจนำ เฮ็ดแล้วมื้อวานนี่พี่น้องเนาะ ว่าเอาขึ้นได้อยู่บ่นี่ ฮะ ได้ขึ้นเลย ได้เนาะ โอ้ โอ้ คักอยู่เด้นี่ มื้อแลงนี่เจ้านอนกับไผมื้อแลงนี่ นอนกับเจ้าบ่ นอนผู้เดียว แม่ กล้านอนอยู่บ่คนเดียว เฮ้ย บ่ย่านดอก เพิ่นนอนอยู่พุ้น อยู่ป่า ข้อยบ่ย่าน นอนคนเดียว ข้อยบ่ย่าน บ่ย่าน เฮาอยู่เฮือนสิเนาะ แม่น อัดไว้แล้วบ่เป็นหยัง เพราะว่ามันอยู่ไกล ไกลบ้านแน่ เออ ไกลบ้าน มันบ่ได้เป็นว่างเปล่าเนาะ บ่ได้เป็นว่างเปล่า ไกลบ้านเด้ รถเที่ยงกับรถเที่ยวไปเที่ยวมาอยู่เนาะ มีแต่ข้าวกินน้ำหม้อหนึ่ง มีหม้อหนึ่ง มีขวด บ่มีบ่ ว่าข้าวมีแต่ข้าวเจ้าเนาะ เพิ่นเติมต้มเอา เจ้า หุงเอา หุงเอา เออ เฮ็ดแล้วใหม่ๆ มันมาเลย มีไฟกับโซลาร์เซลล์ก็ค่ำมาก็เอามาห้อยไว้ ก็เปิดไว้ หลักโซลาร์เซลล์ เอาครับ เวลาเจ้าปะ โอ้ ปิดแน็ตเอาไว้ สิให้มีแน็ต มันก็สิมีมาแต่ไส นะ เฮาปิดแน็ต นี่เฮาส่องดอกมันออกนอกสิ แม่น แล้วดีเซลนะ เวลาเจ้าไปเจ้าเก็บเอาขึ้นในนี่ เห็นคนเอา สอยเจ้าเอามาใช้สอยเจ้า ฮะ เมื่อกี้ ตั้งแต่ครูบา เมื่อกี้คือบ่ออกมาคือบ่เห็น ได้มาใหม่บ่ แม่น โอ้ เบิ่งหา ว่าขอเบิ่งเนี่ย พระอิหยังอันนี้ ท้าวเทพสุวรรณบ่ แม่น โอ้ ครูบา ใช่ครูบาที่เจ้าไปนาเฮ็ดสังฆทานบ่ โอ้ ท้าวเทพสุวรรณ พาแว่งเพิ่น มีไผอยู่บ่ล่ะ พาแว่ง มีอยู่ 9 เปอร์เซ็นต์ มุ้งก็สองดางพุ้นน่ะเนี่ย ไผซื้อมาให้ดางหนึ่งน่ะ คือว่าแสนซื้อมาให้ดางหนึ่ง แล้วไผซื้อมาให้เจ้าอีก ทางบ่าวหล้าบ่ น้องเบย ฮะ มุ้งน่ะ บ่าวหล้า บ่าวหล้าเนาะ เออ ที่นอน ไป ก็ เข้าไปเบิ่งเงินนี่บ่ ฮะ เข้าไปเบิ่งเงิน เบิ่งเงินได้ได ในเน็ต เบิ่งเน็ตบ่ แม่น เบิ่งว่าสิเบิ่งให้เบิ่ง มันเข้าหรือยังบ่ พอเติมครับ พอเข้าแล้วสิได้ไปเติมใหม่นะ เออ ว่าสิบอกเด้อ เข้าแล้ว ดอกจัน 122 สี่เหลี่ยมนี่ เจ้าบ่ได้เปิดนี่ นั่นสิ สิเล่นได้ เออ เปิดอันนี้ได้อยู่นี่ เปิดแล้ว เบิ่ง เบิ่งพี่น้องเอ้ย เฮ็ดโทรศัพท์ให้น้องเบยก่อน เดี๋ยวจักหน่อยเพิ่นแจ้งมา ขอความข่าวได้นี่ แล้วเติมเน็ตให้เจ้าเท่าไหร่ เท่าไหร่ซะอยู่นี่ แม่น 3 มื้อ 3 มื้อได้แล้วเนาะ ได้ ได้ ได้แล้วบาดนี้ มันคือลิ้นบ่ได้ซะ ฮะ มันคือลิ้นบ่ได้ ลิ้นได้ นี่อยู่เบิ่งเจ้าเปิดนี่แหละ เปิดแล้ว เบิ่ง เบิ่งวาวเบิ่งให้ก่อน ให้ตัววางเอานะ วางเอาก่อน วางเข่าอยู่นั่นก่อน ปิดยูทูบนี่ นี่เปิดแล้วเนาะ เปิดแล้ว จะเข้าเฟซมึงอยู่ เข้าเฟซก็ฟังเสียงบ่ได้ เขาเจ้าดินอยู่หยัง เข้าเฟซบ่ แม่น มันฟังเสียงบ่ได้ เบิ่ง เป็นหยังบ่ได้ หยังน่ะ มันฟังบ่ได้ วางออกก่อน วางออกก่อน เข้าเบิ่งนั่นก่อน เข้าเบิ่งเฟซก่อน วางแล้วมึงเฟซดู แชทเสียงดู หลวงปู่สังวาลย์พูดให้ฟังว่า สนองไม่ช้าพวกเราก็ตายแล้ว แต่โลกนี้จะเดือดร้อน แต่ถ้าเราอยู่ เอาพี่น้องไงเนาะ บ่าวก็จะได้กลับเลยบัดนี้เด้อ โดย สบายดี เออ นอนหลับฝันดีบ่แลง โดย ระวังนะ เครื่องของกะ เออ บ่ นอนกะพังเบิ่งนะ ระวังเด้อ นี่เลขตั้งนี่เก็บไว้เลขสตาร์ สิ่งใดสำคัญน่ะเก็บไว้ ต้มเอา คอนเทนต์เก็บไว้ ต้มสดน้ำมันจังแซ่บ แบบนี้แหละแซ่บ แซ่บบ่แบบนี้น่ะ เออ ข้าวมันเป็นได้กินอยู่บ่ข้าวนี่ มันชื่อเฮิงบ่ได้ข้าวนี่น่ะ นี่จะต้มมาม่าแล้วก็เอาข้าวใส่กันสด โอ้ย ฮ้อน โอเคเด้อ บ่าวกลับเด้อบัดนี้เด้อ โดย โดย มื้ออื่น พังเบิ่งมื้ออื่น ทางบ่าวนั่น บ่าวเข้ามาใหม่ โดย โอเค สบายดีเด้อ สบายดี อยู่ดีมีแฮงเนาะ โดย และค่ำมากะแสงอาทิตย์นะ เอาขึ้นมาใต้ แล้วกะบัดเจ้านอนเจ้าก็เล่ออกนอกพี้เด้อ จังหุงเนาะ พี่น้องเอ้ย กลับปาน้องเบยก่อนบาดนี้ ให้น้องเบยพักผ่อน บ้านนี่เพิ่นก็เมื่อยเบิดมื้อเพิ่นว่า ให้น้องนอนพักผ่อนก่อน พัก พรเนาะ ก่อนก่อน น้องสายฝนก็มานำมื้อนี้พี่น้องเอ้ย น้องสายฝนมันก็ให้เห็นครั้งแรกเนาะ เฮือนน้องเบย อาจจะได้พากันกลับนะพี่น้องเอ้ย วันนี้เนาะ กลับเมือเฮือนน้องสายฝนต่อเนาะ นี่ได้น้องยังนะ ไล่ยังบัดนี่ ยังต้องแต่งอยู่นะ MP3 เออ สบายดีเด้อ โดย สบายดี ไป กลับแล้วเฮาบัดนี่ ไป กลับแล้วพี่น้อง ค่ำแล้ว หนาวแล้วเนาะ อาบน้ำจะกินได้ที่บ่นี่ เพิ่นนอนผู้เดียวเพิ่น ว่าเขาทั้งบ่าวพรก็กลับเลยได้พี่น้องเนาะ ทั้งบ่าวหล้าเพิ่นก็กลับ แต่ว่ายังก็บ่ปลอดภัยปานใด ประตูเพิ่นขี้ล็อกไว้ได้นี่ ไปถามเพิ่นก่อน น้องเบย น้องเบย แล้วใช้นะ เจ้าล็อกไว้ได้นั่นนะ เจ้านอนน่ะ ฮะ เจ้าเอาเชือกเด้อ เอาเชือกนี่ เอาไม้สอดเขานี่เด้อ เอาเชือกเวลาเจ้านอนเจ้าผูกไว้นะ ผูกเด้อ ผูกไว้ เหล็กตัดน่ะก็เก็บขึ้นไว้ใน เหล็กตัดค้อนตีเด้อ ถ้าค้อนตีรถถีบก็เอาไว้นี่แหละ ไว้ดีๆ มัด มาเอาเชือกมัดไว้ มีอยู่บ่ล่ะ เอา เพราะว่าพี่น้องใกล้เฮือนคนอยู่นะ ใกล้ก็คือเว้าแหละพี่น้องเอ้ย เฮาก็บ่สะล่าใจเนาะ ก็รักษาความปลอดภัยไว้ก่อน ค่ำแล้วพี่น้องเอ้ยเนาะ อาบน้ำได้บ่น้องเบย บ่แดงเหรอ ได้อยู่เนาะ เออ ใครดอกเกิบกะ เพิ่นก็ว่านอนหลายคนอยู่ดอกเนาะ เกิบสองคู่ผู้นี่ โอ้ย นอนคนผู้เดียวใส่เกิบสองคู่ผู้นี่ เพิ่นก็เห็นหลาย โอ้ย บ่ได้เนาะ เนาะ ไปพี่น้องเอ้ย พบพ้อกันคลิปต่อไปบัดนี้เนาะ เฮาก็สิได้พากันกลับเมือเฮือนทั้งน้องสายฝนพู้นแหละเนาะ หนักแล้วเนาะ อาบน้ำได้อยู่บ่นี่ ฮะ ย่านอาบน้ำบ่ได้เด้บ่แดงนี่ อาบได้อยู่ครับ ฮะ ต้มหมาไว้ข่อย ไป เอา ไป กลับบ่ ต้องฝนเข้าน้ำสบาย ทางกลับแหละพี่น้องเอ้ย อ่ะ ขึ้นรถก่อนเนาะ ตอนนี้ก็ขึ้นมารถเป็นที่เรียบร้อยพี่น้องเอ้ยเนาะ ทางน้องสายฝนก็มาเห็นเทื่อนี้บ่ โดย มาครั้งแรกเลย ครั้งแรกเนาะ โดย น้องบ่าวเผยมาสองเทื่อแล้วพี่น้องเอ้ยเนาะ มื้อนี้ลมหนาวแฮงอีหลีมื้อนี้ ฮู้ว่าสิอาบน้ำได้อยู่บ่มื้อนี้เนาะ แต่ว่า ได้อยู่ดอก อาบน้ำบ่หนาว โอ้ย อาบบ่ได้ติดหนี้ได้เปล่า วันนี้บ่อาบแล้วเนาะ เอาว่าหยอกซื่อเด้อพี่น้องเนาะ เพราะว่าทางบ้านพักเฮาน่ะ เพิ่นมีน้ำอุ่นให้อยู่พี่น้องเนาะ มื้อนี้ก็สิไปพักอยู่พู้นแหละพี่น้องเอ้ย ห้องพักห้องเช่า หม่องเก่าหม่องเดิมเนาะ พู้นแหละ เซทะมวกพู้นแหละพี่น้องเอ้ย มื้ออื่นก็ทางเพิ่นก็สิมาขึ้นเฮ็ดโครงหลังคาเฮือนน้องสายฝนเนาะ น้องสายฝนเนาะ โดย โดย เป็นจั่งใดน้องสายฝน เวลาที่พักที่เช่าของทางน้องเบย โอเคอยู่บ่ ก็โอเคอยู่ แค่พักชั่วคราวเนาะ เออ พักชั่วคราวบ่ น้องขึ้นนั่งเมื่อกี้นี้ เป็นจั่งใด เกือบหงายเงิบหลัง เออ กระต๊อบเพิ่นนั่นบ่ แม่น กระต๊อบเพิ่นน่ะ เออ เอา ก็ตามงบตามประมาณพี่น้องเอ้ยเนาะ เพิ่นยังสิเฮ็ดเฮือนหลังใหม่ให้ทั้งน้องเพิ่นอยู่เพิ่นว่า ยังมีแล้วทั้งเสาทั้งหยังเนาะ ได้ยินทางบ่าวพรว่ามีทั้งบ่าวหล้า แต่ว่างบทางบ่าวพรนี่เฮ็ดฮั้ว เฮ็ดฮั้ว แล้วก็จ้างช่างมาขุดฮั้วนำแน่เนาะ สำหรับทางบ่าวแซนนี่สิเป็น คือทางเฮานี่เป็นตะนาง แม่นบ่ แม่น ตะนาง ตะนางพี่น้อง เออ ไป ข้อยก็เบิดเด้ เบิดบ่ สร้างกันจะนี่ก่อน เอา พากันกลับแล้วพี่น้องเอ้ย บาดนี้ และเมือต่อเฮือนทางน้องสายฝน ตู้โจยคือเก่าพี่น้องเอ้ย มาแบตเตอรี่เบิดนะ สบายดีเด้อพี่น้อง โดย โอ้ น้องสายฝนเอาถุงว่าวมาอยู่ น้องถุงว่าวไว้อยู่ สิเอาใส่แบตก่อน เอามาถุงเลย นี่บ่ ต้องซัก ใส่เบ็ดตัวซับน้อย โอเค ตัวน้อยข่อยบ่ได้เอามา นี่บ่ จับได้อยู่บ่ ซักหนึ่งพอดี เป่าเครื่องนี่ เอาเครื่องสายไฟสายฟืน ส่ง โอ้ย เสียบอยู่นะเสาน่ะ อยู่นี่ เจ้าหลงวนไว้อยู่จ้ะ โอเค พี่น้องเห็นแล้ว มันสายที่มันสากบ่ได้ โอ้ ต้องสายพ่นหัวเนาะ นี่อะ ตัวนี้ก็ยังบ่ทันเต็มครับ น้องเบยเพิ่นก็นอนอยู่ตู้ผู้เดียวเพิ่นพี่น้องเลยมื้อนี้ ทั้งว่าพรก็กลับแล้ว ทั้งบ่าวหลาก็กลับเนาะ แต่บอกน้องเพิ่นอยู่ เวลาหลับเวลานอนก็มัดประตูไว้ แล้วก็เอาโซลาร์เซลล์เลออกมาทางนอกพี่น้องเนาะ เพิ่นก็อยู่คนเดียว กินหมี่แบบสดๆเลยเมื่อกี้นี่ บอกว่าให้ตู้ไฟต้มเอาอ่ะ เพิ่นสิต้มมาม่าบ่ บ่ได้ต้มแล้ว ข้อยเคยก็ฉีกถุงแล้วข้อยก็ใส่แล้วแหละ เอ้ย กินดิบเลย เออ ทางน้องเบย แบบง่ายๆแล้วว่ะ นะ ก็สุดแล้วแต่เพิ่นพี่น้องเอ้ยเนาะ ถามเพิ่นนั่นเนาะ ก็ถือว่าดีกว่าเก่าที่ว่าหม่องเพิ่นอยู่ในเครือนั่นแหละ แค่นี้ไปอยู่เครือเนาะ ฮะ ว่ามันดีกว่าไปอยู่เครือ โอ้ย เนาะ นอนอยู่เครือหนาวๆ บาดนี้ก็ห่วย นี่เฮ้ย เข้าไปห้องตู้เพิ่นบ่ได้หนาวเด้ หันอุ่นชุยเด้อ บอกเพิ่นอยู่ เพิ่นแนะนำเพิ่นว่าให้เพิ่นจุไฟ จุไฟต้ม แล้วก็ข้าวก็มีเด้นะว่า มาแน่เนาะ ต้มมาม่ากินว่ะ ห่อหนึ่งสองห่อ ไป ไปพี่น้องเอ้ย เดินทาง เดินทางต่อบาดนี้ เดี๋ยวค่อย กำลังสิออกเมือบาดนี้พี่น้องเอ้ย ถือว่าระยะทางนี่ก็เพื่อมาฮอดพี้ก็ไกลพี่น้องเนาะ เพราะว่าเฮาไกลย้อนหยัง ไกลย้อนที่ว่าทางเฮาแล่นก็บ่ค่อยสะดวกปานใดเนาะ ทางมันเป็นขุมเป็นบ่อ บางหม่องก็เป็นตลุก ค่อยแล่นไปพี่น้องเอ้ย มาทางสาวบุญแน่ แต่เพิ่นก็พากันกลับเบิดแหละ เพราะว่าสาวบุญเพิ่นบ่ได้นอนอยู่พี้ มื้อนี้เพิ่นกลับบ้านเนาะ ไปแล้วทางน้องเบย ถ้าไปพวกน้องเบยว่ามัน นอนก็ได้นอนในรถได้เหรอ นอนในตู้ สากเม็ดอันเนี้ย หน้าหม่องสากฟืนสากไฟพี่น้องเนาะ ถ้านอนก็นอนได้อยู่ แต่ว่า แม่น หม่องสากไฟเฮาแหละ สากแบต มีไฟฟ้าแค่นั้นเนาะ แม่น นอนยากตัวนี้แหละ ขนาดไฟฟ้า เมืองก็ได้นี่ อยู่บ้านเฮาก็ยังยากแล้วเด้อ มีดอกมีทาง โทรไปสร้างอันนั้นก็สมอยแก๊สเนาะ โดย น้องเพิ่นน่ะรออยู่ บ่าวแซมมาโทรถามเขา โทรถามแล้วตอนนั้นน่ะเพิ่นว่าอีก 2 อาทิตย์เพิ่นว่านะ สร้างไฟเห็นบ่ บ่ก็เลยบ่ได้โทรถามอีก เพราะว่ามันก็บอกเฮาแล้วอะนะว่าอีก 2 อาทิตย์นะ ฮอดแล้วบ่ 2 อาทิตย์แต่โทรหาลาว อาทิตย์ปลาย ยังอยู่ได้ ยังอยู่ ยังบ่ฮอด ได้อาทิตย์หนึ่ง เอาได้อาทิตย์หนึ่ง ต้องถ่ายอีกอาทิตย์หนึ่งอีกบัดนี้ เลยถ่ายอีกอาทิตย์หนึ่ง เออ ดีเลยพี่น้อง มันก็ใกล้บ้านเฮือนคนนี่เนาะ ก็ถือว่าโอเคพี่น้องเนาะ เพราะว่าแถวนี้มีเขตตัวเมืองจุดชุมอะนะ บ้านเฮือนเขาเจ้าก็หลังใหญ่อยู่แล้วล่ะ อากาศลมหนาวเย็น โอ้ เฮือนหลังนี้แฮงขนาดเลยเนาะ โอ้ งามเนาะ งาม สูง สองชั้นนะ สูงนี่นี่ งาม 3 เมตรบ่ได้ อ๋อ บัดโค้งขึ้นนี่แฮงเว้าได้เนาะ สูงจะได้เพื่อเฮา สุดยอด ก่อตารางเด้ ก่อตารางเพิ่นอยู่พื้นเนาะ ที่ไหนไว้ที่ว่าก่อตารางเด้นี่ ก่อตารางนี่เพื่อ ก่อตารางที่บอกที่พื้นได้มันตามเป็นมันได้บ่เนี่ย ตามเป็นมันหมดเลย เอา โอเคเด้อพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็สิได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปเนาะ ถ้าว่าผิดพลาดประการใดกราบขอโทษขออภัย FC พี่น้องเบิดสู่ผู้สู่คนเนาะ ก่อนอื่นก็ขอขอบคุณขอบคุณทางผู้หลักผู้ใหญ่ใจบุญใจบุญเนาะ สุดซอยทั้งน้องเบยมาก็ดีใจนำพี่น้องเอ้ยเนาะ เอาไปเด้อพี่น้องเด้อเนาะ สบายดีเด้อน้องสายฝน เอ้ย สบายดี โอ้ย สบายดีเด้อเนาะ หน้าเซเว่น สบายดี ค่ำแล้วนะ โทษเอาแล้ว ไปพี่น้องเนาะ สบายดี เด้อ แต่เป็นทีโอเค เสียงเงียบ สบายดี